이런 증상 왜 생기나요? 코골이. 일반적으로 코나 입으로 들이마신 공기는 자연스럽게 폐로 전달되지만 수면 시 상부 호흡 통로, 즉 기도가 특정한 이유로 인해 좁아져 숨 쉴 때 드르렁 하는 소리가 나는 현상을 코골이라고 합니다. 코골이는 코를 고는 당사자의 산소 공급 저하, 수면의 질 저하, 만성 피로로 이어지게 되며 2차적으로 가족들의 수면을 방해하여 삶의 질을 떨어뜨리는 증상입니다. 코골이의 원인, 어떤 것들이 있을까요? 평소에 코를 많이 골고 자고 일어나면 늘 입안이 건조해요. 자고 일어났을 때 늘 입안이 건조하다면 수면 자세의 문제 또는 구강 호흡으로 인한 코골이를 의심할 수 있습니다. 수면 중에는 온몸의 근육이 이완되는데 당연히 상기도의 근육도 마찬가지로 이완됩니다. 이때 혀뿌리 부분이 늘어져 상기도의 공기의 흐름을 막아 진동과 소리가 생기는데 이를 코골이라고 합니다. 일반적으로 천장을 보고 똑바로 누워 자는 자세는 혀가 상기도 쪽으로 밀려 내려오므로 코를 골기 쉽습니다. 따라서 코를 고는 사람의 턱을 높여주거나 옆으로 누워 자도록 하면 상기도가 넓어져 코골이를 방지할 수 있습니다. 수면 중 입으로 숨을 쉬게 되는 경우에도 코골이가 일어나는데 피곤하거나 스트레스가 쌓이면 입으로 호흡하려는 경향을 보이기 때문에 코를 더 많이 골게 됩니다. 수면 자세로 인한 코골이 증상은 이비인후과, 호흡기내과, 가정의학과, 수면 클리닉을 방문하여 진료받을 수 있습니다. 코를 많이 골아요. 술을 자주 마시고 살이 찐 편입니다. 코골이가 있다면 생활 습관을 점검해 보아야 하는데 음주와 비만도 코골이의 흔한 원인입니다. 술을 마시거나 비만이 있는 경우에도 코골이가 생기거나 심해질 수 있습니다. 술을 마신 뒤에는 평소 코를 골지 않던 사람도 코골이가 생기는 경우가 있는데 이것은 알코올이 근육을 이완시켜 기도가 좁아져서 생기는 현상입니다. 그 외에도 비만으로 인해 기도가 좁아지거나 눌리는 현상이 있다면 코골이가 생기거나 더 심해질 수 있습니다. 그 때문에 코골이를 호소하는 환자에게 과체중이나 비만이 있다면 병원에서는 체중 조절을 권하게 됩니다. 잠들기 전에 술을 마시지 않고 올바른 생활 습관으로 적절한 체중을 유지한다면 코골이 증상이 개선될 수 있습니다. 절주, 비만에 의학적 도움이 필요한 경우 내과, 가정의학과에서 도움을 받을 수 있습니다. 심하게 코를 골고 잠을 깼을 때 피곤해요. 심하게 코를 골고 아침에 유독 피곤함이 느껴진다면 수면 무호흡증을 의심할 수 있습니다. 수면 무호흡증이란 수면 중 상기도가 완전히 막혀서 일시적으로 호흡이 멎는 증상을 말합니다. 시끄럽게 코를 골다가 갑자기 호흡을 멈추고 또다시 큰 소리로 코를 고는 증상이 하룻밤에 몇 번씩이나 반복됩니다. 당사자는 수면의 질이 떨어져 아침에 기상 후 잠을 충분히 자지 못한 것 같은 피로감을 느끼며 낮에는 권태감, 졸음, 집중력 저하를 호소합니다. 수면 무호흡증이 지속되면 고혈압, 당뇨병, 고지혈증의 악화를 초래할 뿐 아니라 뇌졸중이나 심근경색증의 위험을 높일 수 있으므로 의학적 관리가 필요합니다. 수면 무호흡증이 의심된다면 이비인후과, 호흡기내과, 가정의학과, 수면 클리닉 방문을 통해 진료를 받을 수 있습니다. 그 밖에도 편도, 아데노이드, 비중격, 턱 등의 구조적 문제나 비염 등의 증상으로 코 안쪽이 좁아지는 경우에도 코골이가 발생할 수 있습니다. 코골이는 그 자체로 심각한 증상은 아니지만 함께 생활하는 가족들에 대한 배려와 함께 숙면을 통한 본인의 삶의 질 개선을 위해 치료가 필요한 증상입니다. 특히 코를 고는 중간에 호흡이 멈추는 수면 무호흡증 증상이 있다면 고혈압, 부정맥, 뇌졸중 등 심각한 질환의 원인이 될 수 있으므로 병원을 방문하여 치료를 받아야 합니다.